អលោកអ្នកជាទីមេត្រីមានមិត្តអ្នកស្ដាប់បានសួរខ្ញុំថាលោកថាក់ស៊ីនពូកែរកស៊ីជាមហាសេដ្ឋីមានប្រាក់រាប់ពាន់លានដុល្លារម្ដេចបានជាសៀមមិនចូលចិត្តម្ដេចបានជាមានសេចក្តីព្យាយាមរារាំងការពារមិនឲ្យក្រុមរបស់ថាក់ស៊ីនត្រឡប់មកកាន់អំណាចបន្តទៀតបាទក្រៅពីគៀបសង្កត់ទៅតែអ្នកស្រីយីងឡាក់រត់ចោលស្រុកថ្មីថ្មីនេះទៅហើយឥឡូវឮថាអ្នកស្រីបានទៅសុំជ្រោកកោននយោបាយនៅប្រទេសអង់គ្លេសខាងក្រុមលោកឧត្តមសេនីយ៍ប្រយុទ្ធក៏កំពុងតែបន្តចាត់ការខាងផ្លូវច្បាប់ទៅលើកូនប្រុសរបស់ថាក់ស៊ីនជីណវ៉ាត់ឈ្មោះផានថងថែដែលគេហៅលេងក្រៅថាមីស្ទ័រអូកពាក់ព័ន្ធនឹងរឿងទិញហ៊ុនលក់ហ៊ុនដោយគិតមិនបងពន់ត្រឹមត្រូវបាទតាមសង្កេតមើលគេព្យាយាមបំបត្តិគឺកំចាត់ចោលគ្រួសារជីណវ៉ាត់ឲ្យអស់ពីអំណាចបាទបាទចម្លើយទៅនឹងសំណួរដែលថាហេតុអ្វីបានជាសៀមមិនចូលចិត្តថាក់ស៊ីនបាទរឿងនេះក៏ដូចករណីមនុស្សល្បីផ្សេងផ្សេងទៀតដែរក្នុងនោះរួមមានទាំងអាខ្វាងរបស់ខ្មែរយើងផងគឺមានទាំងមនុស្សស្អប់មានទាំងមនុស្សស្រឡាញ់សៀមមិនតិចណាស់ទេដែលស្រឡាញ់ថាក់ស៊ីនចង់បានថាក់ស៊ីនមកជានាយករដ្ឋមន្ត្រីរបស់ខ្លួនឬរហូតដល់ចង់ឲ្យថាក់ស៊ីនជាប្រធានាធិបតីទៀតផងដោយលោកនាងជ្រាបស្រាប់ហើយសៀមធ្លាប់បែងចែកចេញជាពួកអាវក្រហមនិងពួកអាវលឿងបាទពួកអាវក្រហមគឺប្រជាពលរដ្ឋដែលគាំទ្រថាក់ស៊ីនភាគច្រើនមកពីខាងអេសានរបស់ប្រទេសនិងពីឈៀងម៉ៃឈៀងរ៉ៃអីហ្នឹងបាទហើយខាងអេសានក៏មានទាំងពួកខ្មែរសរិនខ្មែរអីហ្នឹងចូលចិត្តគាំទ្រថាក់ស៊ីនគេជឿថានៅក្រោមថាក់ស៊ីនហ្នឹងវាល្អគេមានលុយចាយទិញម៉ូតូទិញsmartphone អីយ៉ាងប៉ុន្តែជំពាក់លុយគេនឹងឲ្យវិនក៏រីឯពួកអាវលឿងគឺពួកដែលជាតិនិយមហើយក៏គោរពស្រឡាញ់ស្ដេចព្រះបាទរាមាទី9បាទនិយាយខ្លីៗទៅគឺមកពីថាក់ស៊ីនធ្លាប់បានបង្ហាញឲ្យគេឃើញថាលោកមិនគោរពព្រះមហាក្សត្រថ្វីបើមាត់និយាយថាខ្លួនក៏ដូចជាប្រជាពលរដ្ឋសៀមទូទៅដែរគោរពបូជាស្ដេចដោយអាទិទេពតែពិតឬមិនពិតលោកអាចត្រូវគេលៀបពណ៌ដោយក្រុមប្រឆាំងប្រជាពលរដ្ឋសៀមដែលស្រឡាញ់ស្ដេចគេជឿថាថាក់ស៊ីនមានមហិច្ឆតាចង់ជំនួសស្ដេចខ្លួនឯងតែម្ដងគឺចង់ផ្ដួលរាជានិយមហើយស្ថាបនាខ្លួនឯងជាប្រធានាធិបតីចំណុចនេះហើយដែលធ្វើឲ្យមានសៀមជាច្រើនមិនចូលចិត្តថាក់ស៊ីនចោទថាជាអ្នកនយោបាយបោកប្រាស់ចូលចិត្តប្រើល្បិចប្រជាភិថុតគឺនយោបាយប្រជានិយមមកបញ្ឆោតម្ចាស់សិលឹកឆ្នោតទាំងដែលនយោបាយភាគច្រើនជានយោបាយបោកបញ្ឆោតសោះនោះហើយក៏អនុគ្រោះដល់អំពើពុករលួយដោយដែលមានជាឧទាហរណ៍ឲ្យឃើញស្រាប់នយោបាយទទួលបញ្ចាំស្រូវអង្ករពីកសិករជាដើមធ្វើឲ្យរដ្ឋខាតបង់លុយអស់រាប់សែនលានបាទសែនលានបាទរាប់ម៉ឺនលានដុល្លារធ្វើឲ្យអ្នកខ្លះកសិករខ្លះត្រូវចងកសម្រាប់ខ្លួនជាច្រើនបាទក្រៅពីនេះថាក់ស៊ីនបានត្រូវបកអាក្រាថាបានប្រើតំណែងជាប្រមុខរដ្ឋាភិបាលជំរុញឲ្យសភាដែលនៅក្រោមអំណាចរបស់ខ្លួនប្រោះបកថៃរកថៃឬក៏បកភឿថៃជាបករបស់ខ្លួនមានសម្លេងភាគច្រើនដោយបក CPP របស់អាខ្វាងសប្តាហ៍នេះដែរបានចេញច្បាប់ដល់អនុគ្រោះដល់មុខរបររបស់ថាក់ស៊ីននិងបកពួកសរុបមកគឺអ្នកដែលចូលចិត្តថាក់ស៊ីនគឺជាពួកឈ្មួញភាគច្រើនគេសរសើរថាក់ស៊ីនអ្នករកស៊ីនឹងគេថាថាក់ស៊ីនឆ្លាតថាពូកែរកស៊ីធ្វើឲ្យប្រទេសថៃជឿនលឿនមានចំណូលច្រើនអីចឹងបាទតែមនុស្សមួយចំនួនទៀតគេស្អប់ថាក់ស៊ីនដែលធ្វើបើឆ្លាតមែនតែឆ្លាតបែបលួចបន្លំទុច្ចរិតបាទពូកែណាស់អារឿងធ្វើអីប្រទេសផ្ដាស់ដោយយកច្បាប់មកបាំងមុខមិនខុសពីអាខ្វាងរបស់យើងនោះទេមិនដឹងជាតើពួកអស់នឹងវាលោភទៅដល់ណាមានមហាមានទៅហើយប៉ុន្តែចង់បានមិនចេះអស់មិនចេះហើយបាទការនេះធ្វើឲ្យនឹកដល់អាខ្វាងរបស់ខ្មែរយើងអាចង្រៃនេះវាមានលុយមិនដឹងជាយកទៅធ្វើអីអស់ទេស្លាប់ទៅហើយកើតមកវិញ10ជាទៀតក៏ចាយលុយដែលវាបានមកទាំងពុករលួយទាំងលួចបន្លំទាំងស្អីហ្នឹងមិនអស់ដែរបាទវាហើយនឹងក្រុមគ្រួសាររបស់វាបានកើបប្រមូលមក30ឆ្នាំមកនេះ
บ้านลุนนิ่งเชียบหายเวียเจียนในยอรมันตรีขมายแต่เมียนประคายแต่เจียงมวยปอนดอลลาร์ขนมวิคายแต่ปนอตายเหมาอุ้ยมวยจ่อเตี้ยสมบัยเวียแหวงเหมือนโดพองบ่าวเวียปลาตรับสมบัติดับบานเมาตามมารยาอำเภอปุกรลุยนี้จุยจีดขมายจุยประเชียบปรัดไกรกรอบอกขมายจะดามนึงอันรอนิสบาเชียนคล้ายเตาเชียเตวดาปิดประกอบหน้าบ่า แต่เวียบายเจ็บบันไดไอ้ขมายกรอเฮมโรฮามรถเจ้าสกเจ้าสายตัวสมเตียนเอาไอ้ประเทศจิตคางนู้ตัวเองมันได้บานเจียเวทเฟอร์เอจังตาโปรตักได้หลบหลอนหรือโลกโยกตัวหน้าบ่ามันได้เตี้ยเวียก็งับตายหาวนะแล้วหกสิบปลาไม่ชื่อบองหรือแต่ชื่อเดียร์ได้บ่าอันนี้พาเจียมันรัวเราอยู่เด้โดดาวขมายเยิ้งนำคเนียบอลสรันดะบรรดาสาเวียจัง กลัวสไตน์นะดังแนวขนมธนาจีนเนี่ยเมียนอำนาจดับอำนาจบานในกรุ๊ปวิสัยมาออกสามสปายชนำได้อากระบายขวามวยนี้แล้วตาบรรทอดเฟอร์ครูนเจียสเตอร์บอจีดขมายต่อตัวเตี้ยไม่ได้บานเจียจังบ่าแต่กีทาเวียเต้าบังคำเจ็ดเฟอร์เจ็ดอักเคราะห์ไอจังมาปีเวียเจียช่องกุญแจยุ่นเหม็นเด้บ่าประกอบนะเวียคือเจียยองระบอยุ่นเพราะครูนเวียนั่งมาประกาศให้เกิดดังอ๋อ ปิงมวยปีพุ่มโลกแต่หาทาเวียจีอาไว้ปิดประกอบหนุ่มบ้านเวียทลับบานประการดิฉันเนี่ยเวียนเมียนดาในปีเลือกบ้ามาเชื่อมสมบิเย่ได้ตังโปรดถ้าจะมาปีเย่ตามเตยตามมาบ่ตามเตยตามมาอย่างใดเย่ตังอันเย่เอาปีจีจุดไปบ้านหนึ่งกองโตเวียนนั้นในกัมพูชีเชียงดับเมืองเนี่ยเชื่อมายองเวียนนั้นแต่การแต่เวียจีอาหยองยูนนึงอ่ะ ดมเร้าเอาเวียคลายตัวเจียเจียเมียโยกขมายเจียสเตร้าอีจังหรือมาซาเทียดเวียเจียมนุลอ้อมมันได้ก่อเวียมันเฟื่องคลุ้นเจียไม่ดังนำอ้อรบอประเจียชวนรบอประเทศเจียเต้านี่มาปีเวียสีสังวาคเนี้ยหนึ่งฐานะเจียกันเจียยวนหนึ่งเฮยบ้านเจียเวียเฟื่องรึกเท้าเทียบเท้าเทียบกันการประพฤติเท้าเทียบกันเปี้ยสมใดย้ำ มันชงเอาเตะท่าให้ตะไว้บานเจียขวางเวียนมันสไตล์ตึกใดขมายรวมแต่งกอตรอลดาวทอมเป็นนาเป็นไหนกูเอายืงสไตล์ยตีบังพอดเนื้ออาบอลการนี้แบบบันดาจึงเปลี่ยนไฟดอลปูอากันโตประคุณเวียบานประกาศรับยืงปิ้งปิ้งมาตาเฮ้ยท่าเมื่อนาลาบูจังอับบัดบองตึกใดที่แต่ตัวไม่บันเลยกล้ามง่ายที่มายางเตี้ยเรื่อง เพียบวินเนียเฮนเฮาในเปรย์สโลกขมายอากระใบขวะไม่รูปนี่เวอเอ็ดปลื้มตัวไตตัวลายแต่สโลกขมายหนึ่งคลายตัวเจียสมดซักเวเมื่อมันเคยมาแบบขวะเขี่ยมสำเลยยกอัฐบัตจ้ามวยระบอ VOD หรือสำเลงประเทศไทยได้เคยเจงสายตั้งปีคายแม่กระราชนำปีปันดับประมุยเมียนจำนองเจิงท่าโลหุนสายท่ากรมหุนตรีเพียบ หนึ่งอันมารดีมันบานกับเชื้อโคชบับในอเชียนวิระเจย์ในจีอัตบัตรบอลโลกซุนนรินมาโลกซุนนรินเซธาโลกในเยอรมันไตรหุนแสนบานมันเจียปราบตะกรมดำนางเรียกนาปะสังกรจิตถ้ากรมหุนตรีเพียบหนึ่งอันมารดีมันบานกับเชื้อโคชบับในดับบอลอเชียนเชียดวิระเจย์ดับบอลกันตุยเนี้ยขนมสโลกตะเวงแครตนาเกรีโดยการเจ้าประกันนู้ดี โลหุนควางอัตโลหุนแสนมันเจ็บแบบนี้จะการใช้ต่อปนึงดับนางเรียกนาปะประช่างมาเพิกใบรูปแต่บานดาลิเคตโตโลกาปิคายกะขดาชนำปีปันดับพรำดัชนาเอาบัญชบสกรรมมาเพียรว่ากรมหุนตรีเพียบหนึ่งอันมารดีแต่กรมดับนางเรียกอาอังท่ากุมปุงกับบัมพลายเปรย์เชอร์นักน้องดับบ้านภูมิซาอัตเชียนเชียดวิระเจย์นักน้องลิเคตมุยดาจูนรัสเพียให้ VOD ตัวตัวบานในทางไอประหานี้เราหุ่นสายบานเซธาดับบอลอเชียนเจียดวีระเจย์ทัดนจอบนึงปรุ่มด้านกัมพูชีเวียดนามหายการกรุบกรองเมียนการหลุมบ้าโดยสาขางประเทศกัมพูชีเจียดับบอลเปรย์เชอร์เมียนภูมิก่อประเทศบรอดเนอเมียนเพลาแกมเนียกุ้มจำนายตึกใดประเทศเวียดนามเมียนการอาภิวัตเฮทาราชนาสัมปอนภูมิก่อสายจุ่มกาบรรดาอากิสนีหนึ่งเพลาแกมเนียกุ้มควัดไข่ โลกบรรทออตากาศเพื่อดำเนินระบอบมนตรีอเชียนนุเรนึงกองกำลังประดับอาวุธต่อการดับบันกันตุยเนี้ย
ត្រូវធ្វើដំណើរដោយថ្មើរជើងកាត់ព្រៃភ្នំជ្រលងដងអូររយៈពេលពីដប់ទៅដប់ប្រាំថ្ងៃហើយជួនកាលត្រូវវង្វេងនៅក្នុងព្រៃផងបើចង់ធ្វើដំណើរឆាប់ត្រូវសុំផ្លូវធ្វើដំណើរឆ្លងកាត់ប្រទេសវៀតណាមហើយករណីនេះមានការលំបាកច្រើនព្រោះជនល្មើសតែដឹងខ្លួនជាមុនដោយបន្សល់ទុកតែស្លាកស្នាមបាត់ល្មើសតែប៉ុណ្ណោះ លោកហ៊ុនសែនឲ្យដឹងទៀតថាកន្លងមកនៅក្នុងអធិជនជាតិវីរជ័យនេះមានជនខិលខូចនិងប្រជាពលរដ្ឋមួយចំនួនបានចូលលួចកាប់ឈើដឹកជញ្ជូនតាមគ្រប់រូបភាពជាពិសេសលួចដឹកតាមកង់រទេះគោនិងគោយន្តលោកបន្ថែមថាមន្ត្រីគ្រប់គ្រងអធិជនជាតិនិងភ្នាក់ងារនគរបាលយុទ្ធភ័ពបានខិតខំការពារនិងទប់ស្កាត់បាត់ល្មើសយ៉ាងម៉ត់ចត់ដោយរូបអូសបានជាបន្តបន្ទាប់នៅឈើដែលជាវត្ថុតាង ในบัตรลมเมอร์โยกมาโก้ตุกดักนกนงเครงบัตรตามดิแค่นุรัฐบาลกัมพูชีบานสำหรับยลโปรมจะโกลกาอนุญาตเอากระทรวงปริธานและกระทรวงเกษตรกรรมรุกคาประมาณหนึ่งในศาสตร์จอจ้าไทยจะมวยกรมหุ้นทรีเพียบหนึ่งกรมหุ้น MDSธมดาระบอโลกอันมารดีขนงการโลเชอร์ดับบานมาปิการรูปโอปิจวนลมเมอร์ได้กรมหุ้นเตาบองปวนซุยซา โจ๊กน้องทาวิการบอรอดมุ่นหนึ่งเถื่อการดักเจงโยมกายชนายประประโลหุนควางมันจะท่าจะร่วมกรมหุ้นทรีเพียบหนึ่งกรมหุ้นอานมารดีดาวกำปองเถื่อชีวกรรมเชื่อในครองภูมิศาสตร์เชียนเจียดวีระเจย์ดับบันกันตุยเนี้ยทัดเนาสลบตาเวงแครตนาคิริคือกรันตายประมูลพอลอนุพอลไปเชื่อปีกาชูชายเถื่อเพลิดวักกรมหุ้นวินิโยกอภิวัตน้องดับบันอดเชียนเจียดวีระเจย์ต่อจวบ ปีสกอันดงเนี่ยเติมดับบันกันตุยเนี่ยหนึ่งเชื้อดารบโอปิจนลมเมอร์ดารอนุวัตตามโกลกาในฉบับในยอรมันไตรฮุนไซน์กับบานเกษตรธารทาบิบาลบานดอลได้สัมปทานจูนกรมหุ้นวินิยกจำนวนปีนอตมวันนี้คือกรมหุ้นสุนสวรรณภูมิหนึ่งกรมหุ้นนุเพียบโสพีเลยปฏิได้ตมหุ้มมวยเมินประปีปันประบุนร้อยเก้าสับประใบเฮกตาสมาหนึ่งปรำพิร้อยในปฏิได้อดเชียนวิระใจ กรมดำนางเรียกปะประช่างบันเลิกลางการปิมุนทากรมดำนางเรียกบันจ่อตัวเป็นเน็ตโดยตัวนักน้องอดเชียนเจียดวิริเจย์ได้เจ็บไปสร้างทัดนักน้องดำบันกันตุยเนี้ยน้องสลบตะเวงแครตนาคิรีให้บานประเทศเคยกรมหุ้นรบองยาตรีเพียบหนึ่งกรมหุ้นรบองยาอานมารดีกับปงในทัวร์ชีวกรรมกับบ่มพลายนั่งดักจินจูนเชยอย่างอันน่าทิปไตยที่บ่มพดดำนางเรียกโลอุ้มสมานได้เจเนจโจรวมดาลิเคท ตอนนี้ยอดมันตรีปรับวีโอดีปีกราวประเทศนอทไงประหวานิธากรมหุ้นตั้งปีบานกับบําพลายเปรเชอร์นอเชียนเจียดวีระเจย์มันแม่นจะการประมูลเชื่อแต่จับบ้านปีจนละเมอหนุเตโลกมันเจียธากรมโมลนึงประมูลอยู่เฮ้ยนอกแต่มันเจออ้อซะเชื่อนึงคือกับเจงปีอเชียนวีระเจย์นึงแต่มาดองมันแม่นกรันตาประมูลเชื่อปีจนตุจิรัตหรือก็ประมูลเชื่อปีกาชูชายเพลหรือก็ประมูลเชื่อปีได้สัมปทานเศรษฐกิจมันแม่นแต่ปนังเต้คือกัดกับบําพลายเปรเชอร์นอเชียนวีระเจย์ได้อ้างแต่ครุ้นบานประกอบได
นึ่งเตะโต้หนึ่งเรื่องหนึ่งพองบ่าอาตรีเพียบนั่งเวียปื้ปุลครั้งหน้าหามันได้จังไรนี่มันได้เช่นแต่ไม่ก็มันบังใบก็บาลเวียเจ้าเต้อบ่าจะเรื่องจ้ากับเป็ดแมนเรื่องนี้เดี๋ยวการล้างนั่นเลยตึกใดขมายให้เรื่องประหะประหารคะแนนนี่ก่อนหนึ่งบรรทออการเมียนกรุบตื้อตีดันเราเมียนเชื่อเสียสารแล้ววิริยะใจเอ๋ยวิริยะใจจะอดเชียนเชียดนั่งวักติกตีออกตาหายบ่าเมียนโยบอลเนี่ยคลาธาอาฮุนซานเวียตมเอลกับฮอตรีพีบเคยดักบ้านบ่าอาอกญาจังไรนี่เวียหยัดลุยบ่าขนองพเนจมาจึงเฮียงเตี้ยแต่อาคว้างเราเมียนนั่งบอกมวยคล้ายมวยเลียนดอลลาร์แต่หายนุ่งควักเดือดซาลุยเดือดลานตาเวจังมอกาเปียคณีคณีเวียบ่าจังไรนี่สมเอาเปรียจีมจ้าเปรียจีมจ้าเปรียรบอนฮินดูเปรียรบอนคริสเตียนดะโตเวพองจ่อบ่าผมเชื่อท่าจังไรนี่เวนทะเลนรอควางเวนทะเลนรอจันตีหกสับประบุน
hai viên nâng tần nâu cần đá xa mất sạch, đã đau đôi rồi ngược lương, chẳng ngay tăng dục mà ngay mà phải buôn mau, mà khai xam xa ngay mà xa năm bị tần đọc khai nâng, rập cặp rập cao bà. Hãy lúc nâng mình đã xa đạp dự tí cổ rập án, mình bớt đồ miên lọ mùi, đã lúc nâng khai xa bác chịu bàn chịu tài hỏi, cứ nâng ngay tìm mà phải pram tổ lá ní, bệnh hạ sát mần kriêu rồi bỏ lục bòn lưu lại sến, bàn lại bỏ hòa lê khá, lờ bệnh trực kết, lờ lên tố hỏi lốt, hông sốc hùa, xa mà chức bệnh dịp biếc là bạc xóm ràng xí. Đã bàn trâu à khoang mà chìa ở chạp đạc cục tăng đập bị khai xây ha, xa nằm bị bận đập pram. Cứ lốt bàn chạp cục chiêng bầm bay rồi tháng ngày, bị tố chạp cục bầm bì xa nằm, bị bận nhu nhoang nâng bầm phái ai kè xá, xa thịa rã nạ bà. Đào dốc ai kia xa rương prum đài nở hình xâm rinh rứt ấy xì nghe cho môi nàng dùa nâng thá kê rùm lê prum đài nè tập hiệp nàng chào lời nàng bà. Ai kia xa nâng cứ nhóm nì ai hái đà chân nét bán post nở lỡ tùm bó website rồi bò vịt chút khmai bì phục lúc. Miền kịp nhà mà aoi kài mắc trong bản đọ chanh dù ai bà rương nâng rương chà. Tại mình đang chìa tù chì kết kìa rằng ná khuyên chanh mọc bàn tiền. บาดเรื่องนี้ซอยเคยท่าควางไปจับดาวโตตวนกล้ามสมปีดอันตรายเชียร์ให้ลูกในเนียงสมเอาไปไอจังตัวเจ้าบ่าคือเราเมียนเนี่ยในยุบายยิ่งจะเนี่ยเตี้ยด่าควางบานปลาตัวลากาโกนจึงระเบียบไอกัดโต๊ะดักกุกเอาดาวอันตรายเชียร์เกี่ยวกับพงตะเกียบไออาควางดอเลงโดยลูกในเนียงเกลียบแต่หายเมียนลูกกำศขาประเทียนกระนาปะสังโครชีดหนึ่งดับนางเรียอุ้มสมอาน ไอ้ก็มีสกรรมจวนสุดมนุษย์หนึ่งเนี่ยดาวอาควางกิตาเจสเตรว์หรือบอกเวียมวยจำนวนเรื่องนี้ยังเคยท่าโลกทัดครูสสมาชิกพระสุพีสารัตอเมริกปีขณะปะสาธิรณรัฐดาวกาปิจงชนำตัวเม้งโลกทรัพย์โชว์ชิมว่าจะไปกับจวนประเทศในทุกใดต่อสู้จมวยหนึ่งโลกทรัมได้บ่าโลกบ้านเซซีสมบัติมวยฉบับเต่าอ้อยมาเสียจุ่มบุญรงได้จะตูดขมายประจำสารัตอเมริก หนึ่งประเทศเม็กซิกสัมได้การพูดบารมีจุ่มปากจับครูนโลกกัมสุขาประเทศกนาปะสังโครจิตดักกบปิบัตกวัดเชียดดักโลกจัดตุกธาคือเจ้าการเจ้าประกันแต่เมียนและคณะนโยบายสดสัดโลกทัดครูสมันเสถ่าอำเภอดัตเตียที่รบอาขวางรบหุ่นแสนโดยเจ้าการจ้องรุมเลียกนาปะสังโครจิตหายใจใจอาสนะรบกนาปะนี่นครสุพี คือเจียพ่อต่างบรรทัดทีปีสกเรียเพียเยี่ยมระบบหุ่นขวางขนองกาถือเอาอิสระบันในอภิบาลและกิจประชาธิปไตยเล่นฝึกการตกเกิดโลกทัดครูสบันสังกัดงอนถ่าสารัฐอเมริกบันบรรดาตุนอย่างเชิญหรืออนาคตนโยบายในประเทศกัมพูชีตั้งแต่บิบานโจฮัตเลขา และกิจกรมเปลี่ยนสันติเพียกรมปารีสในปีกัมพูชีกาบิชนำมาปันประมวลร้อยเก้าสมุยเมาชิ้นมวยหนึ่งสเปียร์อรบหนึ่งบรรดาสถาบันเฮรัญญาปฏิอันตรายชีดโดยเฉลิม World Bank หนึ่งธนาคารอาภิวัตอาซีสหรัฐอเมริกบันบ่มปิ้งตัวนาทีน้อมมุกเกะโครงการดอลจุ่มนุยมนุษย์ทว่าหนึ่งสายตะกิจดอลกัมพูชี ช่วยกำตรอเพียบชื่อตุกเจ็ดบาทในกาบอชนาวด์หนึ่งช่วยสถาปนาเป็นกิจกรรมหนึ่งกาดอโดดและอาจปึ้งเปียบบานโดยดัลเมียนเป็นเจ้าในขนมปรับเป็นอนุกรอตู้เตา GSP บางสักใดท้าตุ่มนิ้งปีกัมพูชีมันจำใบตะบองผลด้าหนึ่งเหม็นเมียนจำนวนกำเร็จ duty free and quota free บ่าโลกเท็ดครูสบางสักเสถ่าองประกอบและขัน ในตุ่มเนี้ยตุ่มโน้งหรือว่ายื่นคือสหรัฐอเมริกจมวันหนึ่งประเทศบอไออดัมบานตะตูลเปียสัญญาธาหนึ่งเมียนเสรีเพียวุปนิยกรรมภายในอยู่บ่ายหนึ่งกาบอชนาวด์ดาลรัฐพอลยังอายตะตูลอยู่บ่านโครงการบันดังเนี่ยตามดานกาบอชนาวด์หนึ่งองค์การสิทธิมนุษย์เนี่ยเนี้ยเจนบิกัมพูชีไฮบัตเวียสถานีวิทยุรับรอยสถานีพร้อมเตียง จับโลกกัมสุขาดะกุกนุในยอดรัฐมนตรีฮุนไซน์รบโลกบานบอมพลังและคันแต่งปีหายก็กัมปุงแต่บังกอกรถนะดอลอนาคตเหม็นใต้ระบอบตำแหน่งตำนองอเมริกกัมพูชีปนเทแต่รวมแต่งอนาคตในลัทธิประชาธิปไตยนุติดพองบอลโลกกัมสุขาหายเหนาจับกุกเหนาไงที่ผลบุญวิจิกา
ដែលជាថ្ងៃចុងក្រោយសម្រាប់ឲ្យអ្នកបោះឆ្នោតទៅចុះឈ្មោះដើម្បីចូលរួមការបោះឆ្នោតខែកក្កដាឆ្នាំ2018វានឹងគ្មានលទ្ធភាពទាល់តែសោះឲ្យអ្នកសង្កេតការឬប្រជាជាតិដែលឥតលំអៀងណាមួយគេអាចធានាថាការបោះឆ្នោតនៅក្នុងប្រទេសអាយ៉ូដាំបានប្រព្រឹត្តទៅដោយសេរីនិងយុត្តិធម៌នោះឡើយ សេចក្តីព្យាយាមបំផ្លិចបំផ្លាញជំនឿរបស់ប្រជាជនកម្ពុជាទៅលើដំណើរការប្រជាធិបតេយ្យរបស់គេនោះត្រូវតែបញ្ឈប់ភ្លាមមួយរំពេចបើនាយករដ្ឋមន្ត្រីរបស់អាយ៉ូដាំមិនដោះលែងលោកកឹមសុខាមុនថ្ងៃទី9ឬនៅថ្ងៃទី9វិច្ឆិកានោះទេខ្ញុំនឹងធ្វើការជាមួយនឹងសហសេវករបស់ខ្ញុំក្នុងសភាកុងក្រេសនិងក្នុងរដ្ឋាភិបាលលោកប្រធានាធិបតីត្រាំប់ដើម្បីបិទផ្លូវមិនឲ្យមន្ត្រីរដ្ឋាភិបាលកម្ពុជា ដែលពាក់ព័ន្ធនៅពីក្រោយអំពើទាំងអស់នោះចូលមកចិនដីសហរដ្ឋអាមេរិកទោះម្នាក់ក៏មិនឲ្យមកដែរបាទនេះចាត់ទុកថាជាការគំរាមយ៉ាងធ្ងន់ធ្ងរចំពោះរដ្ឋាភិបាលរបស់អាខ្វាងសំមុខវាឲ្យបាទមន្ត្រីរដ្ឋាភិបាលដែលទទួលខុសត្រូវរឿងចាប់លោកកឹមសុខាដាក់គុកនិងអំពើល្ងីល្ងើផ្សេងៗទៀតរបស់រដ្ឋាភិបាលចង្រៃមួយនេះគឺអាខ្វាងខ្លួនអាខ្វាងនឹងផ្ទាល់ กระทรวงมหาดไทยរបស់អាសម្ដេចកាឡាផោមខេងกระทรวงយុទ្ធធម៌របស់អាយួនអង្គវងវឌ្ឍនាខ្លៅសម្លាញ់របស់អាខ្វាងតែមានទំនាក់ទំនងជិតស្និទ្ធជាមួយនឹងតុលាការទីមោងកូនជឹងនិងតេឡេរបស់អាខ្វាងនៅទូទាំងប្រទេសនោះឥឡូវនេះនាងមានស្ដាប់ជាទីគោរពរាប់អានអាខ្វាងវាថាវានឹងកាត់ដៃវាចោលបើវាហើយសញ្ញេសុំឲ្យស្ដេចមិនក្រៀវប្រទៀនការលើកលែងទោសឲ្យសមរង្ស៊ី ខ្ញុំគិតថាអាចុះក្អួតនេះវានឹងพลิกពាក្យសន្យារបស់វាដោយដែលវាធ្លាប់พลิกរឿងកាត់កកវែងចោលបើវាហើយការពីប្រៃមិនបាននោះសពថ្ងៃនេះអស់ប្រៃលីហើយតែក្បាលអាខ្វាំងនៅលើស្មារបស់វានៅឡើយបាទអញ្ចឹងពាក្យសម្ដីរបស់វាឥតប្រយោជន៍ជាមនុស្សដែលនិយាយអត់មានសច្ចៈអីទេនៅពេលមុនការបោះឆ្នោតខាងមុខនេះស្រួលមិនស្រួលខ្ញុំថា អាខ្វាងវាច្បាស់ជាសុំឲ្យស្ដេចទីមោងរបស់យើងនឹងចុះហត្ថលេខាអនុញ្ញាតឲ្យសំរងស៊ីត្រឡប់ចូលស្រុកមកលេងល្ខោនកាយលឿងឲ្យយើងសើចសប្បាយម្ដងទៀតបាទអាកិកម្មនេះវាចេះលេងកំ្លែងស្ងួតជាងពាក់មីទៅទៀតលោកអ្នកនាងដូច្នេះយើងត្រូវតែរងចាំមើលប្រហែលថ្ងៃខាងមុខនេះនឹងមានអ្វីប្លែកៗឲ្យយើងមើលជាពុំខាន បាទអរលោកអ្នកនាងមានស្ដាប់ជាទីគោរពរាប់អានពីនេះពីនោះថ្ងៃនេះសូមអេវ៉ាំងតាប៉ុណ្ណេះចាំថ្ងៃក្រោយជួបគ្នាទៀតបាទ